오늘은 순간이동 이다. 하나, 둘, 셋, 쫑. 다시 한번 제대로. 모자이크. 다음 쪽에 가보실까요? 당신의 연금은 국경을 넘어설 수 있습니까? 글로벌 전문가들이 함께하는 쫓기는 위치할 수도 있지만 그런 성격을 가지고 있습니다. 이사가 저는 13살 때 사람 몸으로 시켜도 중독되지 않고 애티튜드가 너무 좋고 멋있는 것 같아요. 이거 오늘 링크랑 안녕. 뽀뽀 간식. 야, 안 떨어졌어. 야. 그러면 이건 진짜로 안녕. 그러면 우리도 이제 나가볼게요. 하나, 둘, 구독과 좋아요는 뿅.